장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구 및 재료. 드라이버 세트. 새로운 CPU 쿨러. 섬얼 그리스. 청소용 브러쉬 또는 에어 스프레이. 샵사인 1단계. 시스템 준비하기. 먼저 전원을 끄고 전원 케이블을 분리합니다. 시스템이 완전히 꺼져 있는지 확인하세요. 샵사인 2단계. 케이스 열기. 드라이버를 사용하여 케이스 측면 패널의 나사를 제거합니다. 패널을 조심스럽게 분리하여 내부 부품에 접근합니다. 샵사인 3단계. 기존 쿨러 제거하기. 기존 CPU 쿨러의 전원 케이블을 분리합니다. 쿨러를 고정하고 있는 나사를 제거한 후 쿨러를 조심스럽게 드러내어 CPU에서 분리합니다. 샵사인 4단계. CPU 청소하기. CPU 표면에 남아있는 섬얼 그리스를 제거합니다. 청소용 브러쉬나 에어 스프레이를 사용하여 주변 부품도 깨끗이 청소하세요. 샵사인 5단계. 섬얼 그리스 도포하기. 새로운 섬얼 그리스를 CPU 중앙에 소량 도포합니다. 너무 많이 바르지 않도록 주의하세요. 샵사인 6단계. 새로운 쿨러 장착하기. 새로운 CPU 쿨러를 CPU 위에 올립니다. 쿨러를 고정하는 나사를 조심스럽게 조여줍니다. 전원 케이블을 다시 연결합니다. 샵사인 7단계. 케이스 닫기. 측면 패널을 원래 위치에 맞춰 조심스럽게 닫고 나사를 조입니다. 샵사인 8단계. 시스템 테스트하기. 전원 케이블을 연결하고 시스템을 켭니다. 바이오스에서 CPU 온도를 확인하여 정상적으로 작동하는지 확인하세요. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 및 배달 서비스를 제공한다는 점을 기억하세요. 저희는 전화 없음, 이동 없음의 편리함을 제공합니다. 샵사인 추가 지원. 문제 발생 시 무료 전문 진단 서비스를 요청하세요. 수리 전 견적도 제공하니 부담 없이 연락해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.